ป่านนี้จารย์โก้ก็ฮอดแล้วบาดนี้ ฮอดแล้ว ฮอดแล้ว ถ้ำแคบฮอดแล้วนี่ ฮอดถ้ำแคบไปได้นี่ โอ้ หม่องใดหม่องแคบหม่องจารย์ หม่องขี้แคบออกหม่องใด ใช้หม่องมีแคบออกหม่องใด เก็บฝั่งโน้น อันนี้ดูถ่ายทำไปเรื่อย บ่ โอ้ แสดงว่าเขตบริวารนี่คือของถ้ำ วัดถ้ำแคบ อันบ้านนาสีนวลหมดเนาะ แถวๆ นี่ โอ้ นี่คือบริเวณถ้ำแคบ บ้านนาสีนวลแล้วนี่ โอ้ จารย์ เดี๋ยวขึ้นเบิ่งเทิงๆ พุ้นไปมีหยังเทิง เบิ่งเลย ศาลเจ้าที่ปู่เจ้าที่เป็นครู บา บ่ โอ้ โอ้ หม่องนี่เป็นถ้ำเด้อจารย์เด้อนี่ ถ้ำบักใหญ่ได้หม่องนี่นี่ นี่ โอ้ เป็นถ้ำเป็นศาลเจ้าที่ได้นี่ เพิ่นเว้า เป็นศาลเจ้าที่ นักปราชญ์อาจารย์เพิ่นมาพิพากษา ไม้หยังจารย์นี่ ไม้หยังอันนี้ เด้นี่ เบิ่งคือไม้ขะยูงเด้นี่ จนเทินนี่ นี่ นี่คือบริเวณถ้ำแคบ ย่าง ย่างโค้งพุ้นบ่ เดี๋ยวไปตามหลัง โอ้ เขตถ้ำแคบ บ้านนาสีนวลพี่น้องนี่ โอ้ น้ำไหลมาในถ้ำในจารย์เด้นี่ น้ำมันไหลมาในถ้ำเด้นี่ เออ เด้นี่ เบิ่งฮอยน้ำนั้นไหลออกมานี่ ในถ้ำนี่ นี่ ถ้ำมันเป็นฮอยน้ำไหลออกมาได้ จักน้ำมาแต่ไสบ่จักได้ แต่ว่าเห็นฮอยน้ำ ฮอยน้ำ โอ้ จารย์เพิ่นย่างก่อนได้ เพิ่นพาไปถ้ำแคบได้ นี่ หม่องนี้ก็คือเขตบริเวณถ้ำแคบแล้วหม่องนี้ แต่ยังบ่ฮอดหม่องแท้ เพิ่นเว้าได้ หม่องแท้ตัวหน้าพุ้นเด้ จารย์ย่างไปก่อนแล้ว นี่ย่างตามหลังเพิ่นได้ ตอนนี้จารย์โก้กำลังพาไปบริเวณถ้ำแคบ หม่องขี้แคบออกเด้ จักหม่องใด ย่างไปเรื่อย ผู้ข้าปานคำผสมบ่เคยมาจักเทื่อเลย เทื่อแรก โอ้ เจ้ามีไฟฟ้ามาบ่ได้นี่ สายไฟฟ้าก็มีไปนำเลย นี่ผู้ข้าปานคำผสมพามาชมป่าอีหลีได้มื้อนี้ บ่แม่นชมธรรมดาเด้ ชมป่าชมเขาได้ในมื้อนี้ ไกด์นำเที่ยวก็คือจารย์โก้ได้ เพิ่นเป็นที่เป็นจารย์ เพิ่นฮู้จัก นี่ก็คือเป็นบริเวณวัดถ้ำแคบบ้านนาสีนวลแหละนี่ โอ้ เป็นถ้ำเห็นได้บ่ โอ้ มีกุฏิอยู่นี่เนาะ บริเวณถ้ำแคบ วัดถ้ำแคบบ้านนาสีนวล มีกุฏิได้